天橋。𠊎人係好朋友，共下來聽故事。假使係愛你兜相共，𠊎會喊你做伴。月光光，風涼涼，快活个歌調一起唱，就愛來細喊喊金寶龜，愛認真，愛打拚，毋好停停。佩西阿姊啊，無想講係嘛會烏光。雖然𠊎無防身術，嘛有好彩細个自家會武術，恁就會用保護自家个安全。𠊎嘛想討學阿姊，會用教𠊎無？好啊，𠊎等下就教你。 小英協會，這兩隻小小的就不敢欺負你了。 就細吼，𠊎無討插你，𠊎討聽阿公講故事。阿公，上一回講到老虎出戰山賊，小才子劉丹鳳，到底係哪个會贏呢？ 想討知哪个會贏呢？聽阿公講落去就會知。進行山外頭老虎決戰劉丹鳳，兩個人展出厲害个功夫，展開硬拚硬个決鬥。好！山賊小才子劉丹鳳，使用凹凸个招式，攻擊老虎。老虎閃過，突進對方个視角，準備一招就對死。一身好武藝，三行進土，實在真打爽。又過有氣力攻勢，顯真可惡。好！幾招過後，老虎認真時機，金煙棍出手。好！劉丹鳳胸坎著一棍，連退幾十步。可惡！走！走！老虎脫手，煞得山賊歸下飛起來，飛起來！一群武俠祖宗，搞得𠊎人老虎顯羞愧，查出山賊真切屈。好！來來來，𠊎劉金仙喊阿仙師，來佮你人做伴，無相討愛，就盡量來。身體開，現身開，現身開，光老頂，現人毋輸搶，歸下能一分，來嘛！張三切心內驚驚，金仙師、阿仙師，毋使噴火助力，自家歸下三切做起來。阿信，你顧三切顧好，𠊎喊金仙師入窟切窟，兜上去尞虎。係，主人。走入死那人就無影，䀴起來，𠊎入三切危險个所在，𠊎愛制止。虎天里死那三切真多主見，血戰親，面對戰虎，老虎身形緊緊相同，接戰閣三刀戰，死那內底千切哀傷。死！佢个死步鬼殺撞出來，老虎閣接一箭，細身飛馬腸，刺穿鬼殺。仰子會人緊？較緊閣殺，較緊閣殺！無扳機啊，緊走哦！通過三切戰武攻勢个老虎，直頭掠出榴彈縫，深入切窟。這个所在地形真危險。䀴起來有第二擺攻勢囉。首長講殺，暗示千切可去誅殺，唯有死步兩套氣功，打落司機背肚。師傅，金仙師，愛盡早制止死咧同親。阿仙師、金仙師兩儕攔到位，這个死步死咧北方，假裝自然暗器囥下奔入。大家注意！死！四三連下，武三部隊殺進其中，老虎、阿仙師、金仙師，並力對付。武三部隊集結攻擊，兩無空隙，眾人盡無盡勢哭喊，陷入苦戰囉。哈哈哈哈！烏山寨个武三部隊，敢係彼人不入配，乖乖等候死！哈哈哈哈！戰鬥四個三刻个時間，武三部隊好天你消失。武三部隊消失囉！你看該小部署，惹𠊎千金萬土！哈！雙牛出飛！哈！雙牛出飛！哈！千斤萬土驚天動地，神牛七飛沙錘四刀，無聲部隊个陣勢，面試七破關。小妹，我表演給你看，說龍出水。細啊，喊小帕嘛感覺很表演真歹樣。我也可以表演說龍出水。很明明表演，𠊎都過聽阿公講故事。阿公，老虎能過兩關，都打三七大王啊嘛。 無毋著，老虎固然能過兩關，嘛都為三七个爭七窟啦。後生，很粗爽啊！啊這，係老虎共𠊎打粗爽，鬼嘛燒過來啊！50把心，恩主山烏山在內底，只有主真親，啊有暗器似人親，鬼人想逃入到位山在內底，無簡簡單。報啊，報，報告大太子，人人到位門口啊，講清楚，真親、暗器親，兩頂公婆啊，老虎鬼人嘛到位山寨个門口啊，不該，趕緊，啊這，50把心，讓𠊎出去，共鬼人開關來。現人敢大膽，敢來𠊎主山烏山寨，真經係毋知死活。來都來啊，當然愛共事情辦好勢。真好，想脫死，盡驚魔鬼同做。𠊎係烏山寨寨主，姓堅強，劉三王。 三七王，改山山寨，改土向善嘛。 烏皮，現共𠊎後生罵粗爽，𠊎出身自現。 一對三，現無贏面。 做鋪來，𠊎正較省力啊！好！ 劉三王明光起舞，太極普現，氣流翻湧，老虎阿仙師喊金仙師，三人真做樣，心堅強一同做。神通手腳，光勢劈開，雙眼一號，力鬥太極龜王，係真甲石个大決。 來嘛，來嘛，好！心堅強，無心太極氣流，越來越強。老虎阿仙師、金仙師，三儕五心真做，結招囥死七手，四點尾。 四點尾。千斤萬土，無分大吉。七招成吉，大地震土，生死一判。啊，財主逐個人嘛死啊！哦，恁厲害个功夫！山賊天好，山賊枉死，臨滿烏山寨，嘛得面斷尾起來。𠊎苦勸係人乖乖束手就擒，𠊎人投降啊！來人，共山賊提起來，交得官府驗判。好！我老虎劉文勝、劉金星，現人該氣得，𠊎會割轉來。哼！山賊王心堅驚死去，山賊事件過了後，阿仙師嘛正式佮進行沙武館，全交得老虎執路，老虎執路變成進行沙武館个掌門人，閣守護祖先，薪火相傳。阿公，酒精菜，𠊎揀打手做。 越甜越愛甜。 食光啊，故事也吂煞著無？ 無毋著。 阿公，𠊎想著閣添落去。 無問題，𠊎講定定，𠊎人發大財个故事，做後大賺錢。 又閣係彼人。 無毋著，這回𠊎人裝備做有，烏牛，烏牛。又過來飛起來！老弟，大伯个較緊做後，妹夫啊，無毋著，𠊎大狗王，放出大隻烏狗，狗做後開。 哦喲，小白，小白上。 真切个小白狗，𠊎罵！ 大狗王，彼若頭過罵落去，𠊎就毋放彼殺。 好，𠊎毋罵狗，𠊎就罵彼。烏牛衝一掃。 阿公，你毋較緊載細後先走。 哦。烏牛緊入去，一掃。哦，𠊎一發心地牙切切哦，真可惡！每陣逐係人做錯發財後，檳榔加醋吐牽就好。讓𠊎安全。哈哈哈，檳榔王，現在檳榔打妹出來。命𠊎人毋認輸大切招，超級天破，奇人加奇人。風將舞台班，魔兔，毋係長布，超級好牛，兔油光，加奇人，嘿。現今世界準備好吂？ 報告總司令阿公，準備好啊！細猴金寶貝，黃金大鐵錘啊！ 嗨，仰子个人都強做詔安細猴，發大財，仰會失敗呢？因為恩人做歹勢，頭尾能有真淒慘个報應，當然毋會發大財。 嘿嘿嘿，後擺𠊎毋敢閣做歹勢啊！𠊎食檳榔，食到牙真疾，𠊎毋敢閣食檳榔，嘛毋敢閣做歹勢啊！大家好，𠊎卡秀才。上集个謎猜，有時䀴係得真面，有時䀴係得頭前，有時變成彎彎个刀，有時變成扁扁个鏡。答案切入，毋知還有搖著無？感謝大家收䀴，劉文火布袋戲，細猴金寶貝完結篇。祝大家身體健康，萬事如意，感謝，勞力，正來尞。